ล่าสุดทั้งผู้นำวงเพชรลำเพลินออกมาคอนเฟิร์มเคลื่อนไหว วันที่ 2 เมษาก็คือเดือนหน้านี้ น้องธิดาลาวไปฮับเชิญกับวงใหญ่เพชรลำเพลิน 100 เปอร์เซ็นต์แล้ว ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ทั้งสองฟากฝั่งแม่น้ำของ พบพ้อกันคลิปนี้ก็ถือว่าเป็นเรื่องราวดีๆ อีกคลิปหนึ่งก็แล้วกัน เป็นความดีอกดีใจ ความภาคภูมิใจของชาวบ้านศรีวิไล และความภาคภูมิใจของบรรดาแม่ๆ ทั้งสองฟากฝั่งแม่น้ำโขงที่พากันผลักดัน สนับสนุนและก็ติดตามตัวน้องธิดาลาวมา ยามใดก็อยากได้ยินข่าวดีแบบนี้ตลอดเวลาเนาะ แต่ว่าที่ผ่านมามันก็บ่ค่อยจะได้ยินข่าวดีแบบนี้ตลอดไป ที่ผ่านมามี FC แฟนคลับหลายคนตั้งตารอคอยเนาะ คันจะไปขึ้นกับวงใหญ่ๆ หลายๆ วง วงดังๆ ที่มีชื่อเสียง ความสามารถของคนเฮามันก็อาจจะบ่ถึง หลายคนจึงคิดว่า เออ น่าจะไปขึ้นกับวงนั่นนะ วงนี้นะ วงที่บ่ค่อยดัง แต่ก็บ่มีผู้ใดอยากเอ่ยชื่อออกมา แต่ว่าครั้งก่อนนี่ทั้งเพชรลำเพลินเพิ่นเปิดหมอลำน้องใหม่ขึ้นมาเป็นแบรนด์น้องใหม่ เพิ่นเชิญไปร่วมการร่วมงาน หลายคนก็บอกว่า เออ มันต้องแนวนี้แหม ตั้งตารอคอยมาดนแล้ว อยากได้ยินคำนี้มาดนแล้วว่าร่วมงานกับเพชรลำเพลินว่าซั่นเด้ ครั้งทำอิดบ่ได้ร่วมงานกับวงใหญ่ แต่ว่าครั้งต่อไปนี่ อิงตามข้อมูลข่าวสาร จะได้ร่วมกับเวทีใหญ่ จะได้ขึ้นกับเวทีใหญ่ของเพชรลำเพลินของเพิ่น ซึ่งพ่อผู้ใหญ่บ้านสายจวดเนาะ เป็นสามีของแม่พรพิรดีนั่นล่ะ ออกมาเคลื่อนไหวแล้วมื้อวานนี่เอง ข้อยเห็นคลิปเนาะ มื้อวานนี่ออกมาเคลื่อนไหวเป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว บอกว่าวันที่ 2 เดือน 4 100 เปอร์เซ็นต์ คือเนาะ คือน้องธิดาลาว จะได้ไปขึ้นคอนเสิร์ต ไปงานฮับเชิญแบบเต็มตัว บ่แม่นงานให้ไปซ่วย บ่แม่นงานให้ไปฟรี คือฮับเชิญมาแบบเป็นทางการ ซึ่งโอ้ลมกับพ่อภูศรีวิไลเป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว พ่อภูตกลงตัดสินใจเรียบร้อยแล้ว เพชรลำเพลินจึงออกมาบอกข่าวป่าวประกาศ ให้บรรดาแฟนๆ ให้บรรดา FC แฟนคลับ บ่ว่าจะเป็นทางของเพชรลำเพลิน บ่ว่าจะเป็นทางของบ้านศรีวิไล ได้ฮับฮู้ทั่วถึงกัน มีสิ่งหนึ่งที่ข้อยปลาบปลื้มใจทุกครั้งที่มีการเฮ็ดคลิป ทุกครั้งที่มีการไลฟ์สด ทั้งผู้ใหญ่บ้านสายจวด ทั้งเพชรลำเพลิน จะเอ่ยถึง FC แฟนคลับอยู่ทางฝั่งลาวนี่เป็นประจำ เป็นประจำเลยท่านผู้ชมเนาะ เพราะว่า FC ของเพิ่นบ่มีแต่อยู่ไทยดิเนาะ อยู่ลาวก็มี ที่ผ่านมาก็เคยมีศิลปินอยู่ทางฝั่งลาวนี่ไปขึ้นอยู่เวทีเพชรลำเพลินก็หลายหลายคน มีชื่อเสียงก็หลายคนแล้ว มาเบิ่งว่าน้องธิดาลาวจะโด่งจะดัง มีกระแสคือคนอื่นเขาบ่ ให้ทุกคนไปติดตามคลิปนี้ซะก่อน แล้วจั่งมาพ้อกัน ไปฟังจากปากของพ่อผู้ใหญ่บ้านสายจวด พร้อมๆ กันเลย เดี๋ยวแจ้งข่าวพี่น้องไปนำครับ วันที่ 2 เมษาที่จะถึงครับ เฮาลำอยู่บ้านวังป่าเสี่ยม อำเภอนะครับ มันขึ้นโพนนาแก้วนะครับ โพนนาแก้ว อำเภอโพนนาแก้วนะครับ หรือป่าทางป่าปากพุ้นล่ะครับ แล้วศิลปินรับเชิญก็คือน้องธิดาลาว ทีมงานภูศรีวิไลครับ ขอบคุณนะครับ คอนเฟิร์มแล้วพี่น้อง เดี๋ยวมื้อแลงก็เปิดกลุ่มแล้วพี่น้อง ผู้ใดสิปฐมฤกษ์ ผู้ใดสิเข้ามาสนับสนุนครับ 119 คะแนน พี่น้องครับ กำลังใจเด้อ กำลังใจ นี่คือแฮงสนับสนุนที่จะให้เฮาได้เดินต่อไปได้นะครับ ในไลฟ์นี้ ในงานนี้นะครับ มื้อนี้ก็ถือว่ามาแจ้งข่าวพี่น้องไปนำนะครับ บอกสายงานนะครับ เหลือเวลาอีก อีกอยู่แค่บ่เกิน 10 กว่าวันเนาะ 10 กว่าวันก็บ่แม่น 10 กว่าวันล่ะครับ ประมาณ 20 21 มื้อ เดือนนี้เดือนมีนา อีก 21 วัน ก็เจอกันแล้วพี่น้องครับ เห็นบ่ล่ะทุกคน FC แฟนคลับ เป็นความจริงแล้ว หลายคนก็ได้ยินข่าวๆ ก่อนหน้านี้แล้ว แต่ว่าบ่มีผู้ใดมาคอนเฟิร์มว่าจริงหรือบ่จริง จนมากระทั่งวันนี้ ในที่สุดมันก็เป็นเรื่องจริง ท่านผู้ชม เป็นเรื่องจริงอีหลี เป็นเรื่องจริงอีหลอ ก็ฝากฟังคลิปนี้อีกคลิปหนึ่งก็แล้วกัน ให้ทุกคนกดไลค์กดแชร์ไปหลายๆ เพื่อให้แฟนคลับทั้งใกล้และไกลได้รับได้ฮู้ถึงการเคลื่อนไหวของน้องธิดาลาว ให้ได้ดีอกดีใจนำกัน หลังจากคลิปนี้ได้โพสต์ออกไปก็แฟนคลับทั้งไทยและลาวก็ให้ความสนใจหลายๆ เนาะ ทั้งเพชรลำเพลินเพิ่นก็ออกมาเขียนว่า ฝากพี่น้องทั้งบ้านศรีวิไลและบ้านเพชรลำเพลิน อย่าลืมเข้ากลุ่มปิด เป็นกำลังใจให้เพชรลำเพลินเด้อ เดี๋ยวเพิ่นเปิดกลุ่มแล้ว แอดมินจะเอาช่องทางเข้ากลุ่มมาแจ้งให้ทราบ ผู้ต่อมาบอกว่า FC ธิดาเตรียมตัว มันหยังนี่ เตรียมตัวเชียร์น้องสู่เพชรลำเพลิน ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า FC ธิดาลาวเด้อ ว่าซั่น พร้อมสนับสนุนครับ FC บ้านศรีวิไลครับ ว่าซั่นเด้ FC น้องธิดาลาวเข้ามากดไลค์กดแชร์ให้แล้วครับ รอชมครับ ผม FC อาจารย์ภู น้องธิดา ป๊าโธ่ FC น้องธิดาลาว กำลังใจเด้อ ปังๆ ว่าซั่น ป๊าโธ่ แฟนคลับธิดาลาวคือหลายแท้ ไปถล่มคอมเมนต์ใส่ ปัดโธ่ ปัดโธ่ ปัดทาย คนนี้ก็บอกว่า FC น้องธิดาลาว ว่าซั่น รับชมลิงน้อย ว่าซั่นเด้ ผม FC ธิดาลาว เดี๋ยวตามไปซื้อบัตรกลุ่มปิดครับผม ว่าซั่นเด้ ป๊าโธ่ จาก FC น้องธิดาลาวครับ ดีใจสุดๆ เลย ขอบคุณพ่อผู้ใหญ่และแม่พรที่เอ็นดู และเมตตาอีหล่าลิงน้อย ข่าวดีสุดๆ เลยวันนี้ ว่าซั่น ป๊าโธ่ อันนี้ก็ FC ธิดาลาวอีกแล้ว วันที่ 2 เมษาบุญบ้านผมเองครับ ว่าซั่นเด้ FC ธิดาลาวให้กำลังใจพ่อละพ่อครับ คนนี้ก็บอกว่า FC น้องธิดาลาวต้องขอขอบคุณทีมงานเพชรลำเพลินด้วยครับ ที่ได้ให้โอกาสน้อง ได้มายืน ได้มาขึ้นเวทีครั้งนี้ ผมก็ติดตามและให้กำลังใจพ่อละพ่ออยู่ตลอดครับ เนี่ย โอ้ คอมเมนต์คือมาหลายแท้ บ่อ่าน อ่านส่ำนั้นก็พอแล้ว ท่านผู้ชมเอ้ย ขอแสดงความยินดีกับพ่อละพ่อ ขอแสดงความยินดีกับน้องธิดาลาว ไปอยู่พุ้นก็ต่างฝ่ายต่างจะได้ผลประโยชน์ เพื่อจะไปเพิ่มพูนกระแสความโด่งความดัง ให้กันและกัน วันที่ 2 พ้อกันแน่นอน อีกเกือบ 20 มื้อ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญเนาะ อย่ากดข้ามโฆษณา ผู้ใดกดติดตามนี่จะบ่พลาด วันที่ 2 นี่ข้อยทำข่าวแน่นอน บ่เว้ายาว ลาไปก่อน สบายดี